เริ่มเลยครับ เจริญธรรม เจริญสุข เจริญพร ญาติโยมสาธุชนคนใจบุญทั้งหลาย รายการธรรมะเพื่อชีวิต ก็ได้กลับมาพบพ้อพ่อแม่พี่น้องญาติโยมสาธุชน ผู้ที่สนใจ และก็ให้เกียรติติดตามรับฟังรายการก็เป็นประจำประจำ ค่ำค่อยลอยแลง 18 นาฬิกากว่าๆ จนไปฮอดเวลาประมาณ 19 นาฬิกา ทางสถานีวิทยุชุมชนมิ่งมงคลเหนือ FM 104.25 เมกะเฮิรตซ์ จังหวัดอำนาจเจริญ และทางสถานีวิทยุร่วมด้วยช่วยกัน 96.75 เมกะเฮิรตซ์ บ้านดอนแดง อำเภอเมือง จังหวัดอำนาจเจริญของเฮา มื้อนี้อาตมาภาพ พระมหารำไพ แก่นคูณ ประธานสงฆ์วัดพุทธมหาธาตุ มิชชันทาวน์ คอกไอแลนด์ ได้รับภาระหน้าที่มอบหมายจากหลวงพ่อพระครูมงคลวรวัฒน์ อดีตเจ้าอาวาสวัดเทพมงคล ให้มาดำเนินรายการออกอากาศ นำนิทานธรรมม่วนๆ มาสู่พ่อแม่พี่น้องญาติโยมสาธุชน ให้ได้รับฟังกันเป็นประจำประจำ มาพบพ้อกันมื้อนี้เป็นมื้อวันศุกร์ที่ 18 เมษายน 2568 Welcome everybody to Dhamma for Life program on Thai radio stations. Today is Friday, 18 April 2025. I am Phra Maha Lampai Kankun, the president of Wat Buddha Mahatatu Mission Town, Cork Island. Speaking Thai language to Thai people are living in Thailand, are listening Dhamma through Thai radio stations. มิ่งมงคลเหนือ Thai radio station FM 104.25 megahertz อำนาจเจริญ province Thailand and ร่วมด้วยช่วยกัน Thai radio station FM 96.75 megahertz อำนาจเจริญ province Thailand. We are seeing each other on Thai radio station every today are Friday and Saturday. The time in Thailand five past six to 7 in the evening. The time in Ireland five past twelve to 1 in the afternoon. So, are you ready? If you are already, here we go. ได้เป็นอันว่าบอกกล่าวแก่ญาติแก่โยมญาติพี่น้องสู่คู่สู่คน ผู้ที่สนใจให้เกียรติติดตามรับฟังรายการธรรมะเพื่อชีวิต ซึ่งเป็นรายการยอดฮิตของชาวจังหวัดอำนาจเจริญ และจังหวัดใกล้เคียง ตลอดถึงพี่น้องฝั่ง สปป.ลาว และก็คนไทยอยู่ทั่วทุกมุมของโลก ที่ติดตามรับฟังรายการธรรมะเพื่อชีวิตทาง Facebook Live วัดบุดามหาตุเทมเปิล ค่ำค่อยลอยแลง เฮาบ่มีเวียกมีงาน มีการมีภาระหน้าที่ว่างจากการงานแล้ว ช่วงนี้ก็ยังเป็นช่วงเทศกาลสงกรานต์ พี่น้องไทบ้านเฮายังชื่นชมยินดี ยังสนุกสนาน ยังเบิกบานรื่นเริงอยู่กับเทศกาล บางคนก็กำลังออกจากบ้าน มุ่งหน้าไปสู่กรุงเทพมหานคร เพื่อที่จะไปทำงานต่อ บางคนก็ยังอยู่บ้านอยู่ซอง เฮ็ดเวียกเฮ็ดงาน บ่เดินทางไปไสละ ที่ว่าบ่เดินทางไปไสก็เพราะว่าอยู่บ้านอยู่ซองเฮาก็ยังมีที่มีทาง มีหน้าที่การงานพอได้เฮ็ด พอได้เฮ็ด พอได้สร้าง พอได้เลี้ยงชีพตัวเจ้าของ สร้างรายได้ขึ้นมา บ่ได้ลำบากอิหยังเนาะ ผู้ลางคนก็ต้องไปแล้ว ดิ้นรนหาอยู่หากิน หาเงินเดือนเงินดาว ต่อสู้ฟันฝ่ากันไปตามวิถี ปีหนึ่งกลับมาบ้านก็มาสนุกสนาน มาเฉลิมฉลอง มาอยู่กับครอบกับครัว มาอยู่กับพ่อกับแม่ มาอยู่กับพี่กับน้องนะ ปีหนึ่ง หนึ่งปีมีเทื่อหนึ่ง ผู้ลางคนก็เป็นปีแล้วจังมาก็ได้ อันนี้บอกถึงผู้ลางคน ผู้ลางคนมาซุเดือนก็มี อันนี้บ่ได้กล่าวถึง กล่าวถึงผู้เขาเจ้าไปเป็นปี 2 ปี 3 ปีจังซี้นะ กลับไปบ้านไปซอง ผู้ลางคนก็ว่า โอ้ย บ่ไปดอกว่าซั่น ก็ส่ำเก่าหั่นล่ะว่าซั่น ครอบครัวบ่มีไผอยู่แล้ว ไผ พ่อแม่ก็ล้มหายตายจากไปแล้ว ญาติพี่น้องก็มีครอบมีครัวแยกย้ายกันไป ลูกหลานก็ใหญ่ก้าหน้าบาน บ่ฮู้จักบ่หยังกันเบิดแล้ว ผู้ลางคนคิดจั่งซั้นก็มีเนาะ มันก็ต่างๆ นานาความคิด สำหรับผู้ที่มีความคิดบ่คือหมู่ ส่วนมากความคิดจะคือหมู่เนาะ เป็นหยังจั่งว่าความคิดคือหมู่ติ ก็ไปสนุกสนานรื่นเริง ไปหากินเหล้ากินยา ย้ายหม่องกินเหล้า เว้าง่ายๆ ซะ ย้ายหม่องกินเหล้า แต่ก่อนนี่ โอ้ย พ่อแม่ดีใจตั๊ว ลูกเต้าเหล่าหลานมาจากกรุงเทพฯ กรุงไทย นำผ้าป่าสามัคคีมา สร้างบ้านแปลงเมือง มาสร้างวัดสร้างวา ซอยเสนาสนะกุฏิวิหาร ให้สำเร็จลุล่วงไปด้วยดี ซุมื้อนี้กลับกันแล้ว ลูกเต้าขึ้นมาบ้านมาซองพ่อแม่ โอ้ย อย่ามาเถาะ ว่าซั่น เพราะว่ามันก็สิคือว่าแหละเนาะ โลกสมัยมันเปลี่ยนแปลงไป แม้กระทั่งการบุญการกุศลตามวัดตามวา ซุมื้อแฮ่งฆ่าแฮ่งตีกันได้ง่าย แฮ่งยิงกันได้ง่าย ใส่ว่าโลกมันเจริญ โลกมันเจริญแล้ว อิหยังก็สิง่ายขึ้น ง่ายในทางที่บ่ดีนะ บ่ได้แท้ แฮ่งยากเนาะ กฎหมายแฮ่งควบคุมยากกันไป นี่เรื่องของโลก เรื่องของธรรมก็มี พิจารณาธรรมในมื้อสงกรานต์ ในเทศกาลสงกรานต์ พิจารณาธรรมให้เกิดขึ้นก็มี บ่แม่นปีใหม่แต่ปีนี้ปีเดียว มันมีซุปีนั่นล่ะ มีซุเดือน มีทุกสัปดาห์ มีซุมื้อ เว้าไปก็ได้ อันนั้นเป็นเรื่องสมมุติเด้ แต่ที่จริงแล้วมันบ่แม่น มันสมมุติเป็นมื้อเป็นเว็น เป็นสัปดาห์ เป็นเดือน เป็นปีไปซื่อๆ เด้ เพื่อการทำความเข้าใจ เพื่อการกำหนดหมาย เพื่อการหมายรู้ในสิ่งต่างๆ แต่ที่จริงแล้วก็ธรรมชาติมันเป็นจั่งซั้นล่ะ อันนี้ธรรมะเกิดขึ้น นอกจากนี้ยังมีธรรมะในการดำรงชีวิต เฮ็ดจั่งใดจั่งสิปลอดภัย ถ้าเฮามีศีลห้า ยกตัวอย่างเนาะ ศีลข้อที่ 5 ก็บ่ได้กินเหล้าเมายา บ่ได้ไปตีไปฆ่ากันแล้ว บ่ได้เมา บ่ได้ไปลงโทษโกรธเคืองผู้ใดแหละ บ่ได้ไปเหยียบตีนเหยียบไม้เหยียบมือ หรือว่าเขม่นกันเนี่ย นี่ เว้าถึงทางธรรม ธรรมะเกิดขึ้นก็ได้เนาะ อยู่บ้านอยู่ซองอยู่เฮือน รดน้ำดำหัวผู้หลักผู้ใหญ่ ถ้าแม่นเฮามีครอบครัวอยู่ต่างจังหวัด หรือว่ากรุงเทพฯ ก็บ่จำเป็นละ เฮามีครอบครัวอยู่แล้ว ถ้าคนมีอายุประมาณสัก 60 ปีขึ้นไปนี่ ปะ พ่อแม่ถ้ายังอยู่ก็ยาก ก็สิอายุหลายแล้วล่ะ ก็สิมีผู้ดูแล ผู้เบิ่งผู้แยงอยู่หั่นล่ะ ส่วนมากพ่อแม่บ่อยู่นำนั่นล่ะ เฮาก็เป็นพ่อเป็นแม่แทนพ่อแทนแม่เด้ เฮาก็สิมีลูกเต้าเหล่าหลาน มีลูกใภ้ลูกเขยไป เขาก็สิมารดน้ำดำหัวขอพรจากเฮา บ่แม่นเฮาไปให้พรเพิ่นเด้ เนาะ ซุมื้อไปให้พรเพิ่น ให้อยู่ดีมีแฮงเด้อแม่เด้อ ว่ามีพรหลายที่บ่ที่ไปให้เพิ่น เนาะ อ้าว พิจารณาเหตุการณ์ต่างๆ ที่เกิดขึ้นที่ผ่านมา ก็ขอแสดงความดีใจกับพี่น้องไทบ้านเฮาได้กลับบ้านกลับซอง แล้วก็กลับมาทำการทำงานโดยสวัสดิภาพโดยปลอดภัย ขอแสดงความเสียใจกับผู้ที่ไปบ่ฮอดบ้าน กลับมาก็บ่ฮอดที่ทำงาน อีหยังล่ะ นี่แหละ ก็เลยอุบัติเหตุเกิดขึ้นเนาะ เอา มีสองอย่าง มีได้มีเสียนั่นล่ะ ปนเปกันไป มันก็ห้ามบ่ได้ดอกซุมหมู่นี่ ห้ามฟ้าห้ามฝน ห้ามคนตาย มันห้ามบ่ได้ ถึงระหว่างถึงปี ถึงเดือน ก็ต้องเคลื่อนต้องย้ายกันไปตามหยังล่ะ ตามหน้าที่ หน้าที่คือหยัง คือกรรมนั่นล่ะ กรรมเพิ่นกำหนดไว้แล้ว หนีบ่พ้น แม่นเจ้าสิรื่นเริงยินดีปรีดา สนุกสนาน มื้อนี้ขนาดใดก็ตาม มื้ออื่นมา มันบ่มีไผฮู้จักกันนะ มื้ออื่นมาก็ว่า เอ้า ไปแล้ว เพราะว่าคือจั่งมื้อวานเล่นนำกันอยู่ ผู้ลางคนก็เพิ่งตื่นเด้ แต่ที่จริงแล้วมันควรสิสำเหนียกอยู่ตลอด เพราะว่าชีวิตเฮามันบ่แน่นอน อันนี้ก็เนาะ พิจารณาทำให้มันเกิดขึ้น วัย 50 60 ปี มันเป็นวัยใกล้ฝั่งแล้ว ควรจะแสวงหาบุญ แสวงหากุศล ให้เกิดขึ้นมีขึ้นในตน อันใดมันก็บ่ดีใจม่วนใจมีแฮงใจส่ำสร้างน้ำทำบุญดอก มาพิจารณา มาไตร่ตรองเบิ่งคักๆ เด้อ ถ้าเฮาเห็นบ่ พ่อแม่เฮาเพิ่นไปวัด เพิ่นไปวัด เพิ่นไปวา เพิ่นไปกลับมา เพิ่นก็มานอนอ้อยซอย นอนหลับอย่างสบายสบายเด้ บัดนี้ตรงกันข้ามกับซุมที่ไปกินเหล้ากินยา ถ้าบ่เมาบ่หลับเด้ ถ้าบ่เมาบ่หลับ ถ้าบ่ได้เมานี่ยังไปหาเลาะกินอยู่เด้ นี่เปรียบเทียบให้เห็นชัดเจนเนาะ ผู้หนึ่งไปวัดไปวา บ่ได้เมาอีหยัง กินข้าวอิ่มกลับมา ไปกินเพลอีหยังกลับมาก็มานอนอ้อยซ้อยอยู่ใต้ตารางเฮือน ซุมไปหากินเหล้ากินยา ย่างเลาะหากินอยู่เบิดมื้อ เมื่อยจั่งนอน แตกต่างกันเด้เนาะ บุญนี่เฮ็ดให้สบายใจ เฮ็ดให้สบายกาย บาปนี่เฮ็ดให้ลำบากใจ เฮ็ดให้ลำบากกายพร้อมเด้ บาปนี่ ปานนั้นยังเอิ้นว่ามีความสุขอยู่เด้ มันบ่แม่นความสุข มันเป็นความสนุกสนาน ความม่วน ความเฮฮา ประเดี๋ยวประดาวจั่งซี้ดอก อ้าว ตอนที่ว่าไปย้ายห้างก็สิขออนุโมทนาซะก่อนเด้อ มายังคุณโยมประยูร หรือว่าโยมติ๋ม สินชู ผู้อำนวยการสถานีวิทยุชุมชนมิ่งมงคลเหนือ FM 104.25 เมกะเฮิรตซ์ จังหวัดอำนาจเจริญ และคุณโยมนิติพัฒน์ ทวีมารัตน์ หรือว่าโยมพ่อเล็ก เจ้าของสถานีวิทยุร่วมด้วยช่วยกัน 96.75 เมกะเฮิรตซ์ บ้านดอนแดง อำเภอเมือง จังหวัดอำนาจเจริญของเฮา ต่อมาก็ขออนุโมทนาบุญมายังคณะกรรมการวัดเทพมงคล โดยเฉพาะท่านอาจารย์ปลัดกิตติศักดิ์ กิตติภัทโท เจ้าอาวาสวัดเทพมงคล ที่พาลูกพาหลาน พาลูกศิษย์ลูกหา เฮ็ดบุญปีใหม่เนาะ แต่คราวหลวงพ่อเพิ่นอยู่ก็ โอ้ ฉลองวันปี วันสงกรานต์ตั๊ว มีประเพณีนั่นประเพณีนี่นะ มั่มเข้ามานำเนาะ มีการแจกทุนมอบทุน โอ้ ว่าก่อนปีเพิ่นสิไปเนาะ ม่วนตั๊ว อาตมาได้ไปร่วมเพิ่นอยู่ ได้ไปร่วม ได้ไปเฮ็ด ได้ไปสร้าง ได้ไปบริจาคนำเพิ่นอยู่ ถือว่าได้มีกิจกรรมร่วมกัน ระหว่างวัดบ้านโรงเรียนเนาะ ก็บ่ได้ขาดละ เสาหลักก็ได้เนาะ ต่อมาขออนุโมทนามายังคอนโทรลหนุ่มรูปหล่อเสียงดี เสียงกิโลย แห่ง 104.25 เมกะเฮิรตซ์ คราวที่แล้วก็ออกอากาศบ่แล้ว เพราะว่าฝนตกฟ้าฮ้องว่าซั่น เสียงเพิ่นว่า เพิ่นก็ฟ้าวมา มาปิดเครื่องตับรถ มื้อนี้ก่อนเข้ารายการเพิ่นก็เขียนข้อความมาบอก จักสิออกจบชั่วโมงบ่บุอาจารย์ ว่าซั่นเพิ่นว่า เพิ่นก็เลยเขียนต่อไปอีก อาตมาก็สงสัยอยู่นั่นละ เพิ่นเขียนต่อไปอีกว่า ฟ้ามันครึ้มมาแล้วว่าซั่น เสียงฮ้องเปรี้ยงป้างเปรี้ยงป้างมา ได้ส่ำใดก็ส่ำนั้นเนาะว่าซั่น ก็บ่เป็นหยัง อยู่ไอร์แลนด์ก็ฝนตกคือกัน แต่เช้าๆ พุ้นน่ะ ตื่นขึ้นมา ฝนตก 100 เปอร์เซ็นต์มื้อนี้ มื้อวานนี่บ่มีฝน แดดเปรี้ยงๆ แต่ว่าแดดมัน แดดเย็น 11 องศา มื้อวานนี่ แดดเบิดมื้อแต่หั้นเย็น ประกอบกับมื้อวานมีโยมเพิ่นมาทำบุญนำ ครอบครัววิเศษหอม อยู่ในประเทศไอร์แลนด์นี่ละ พาลูกพาครอบครัว ลูกเต้าเหล่าหลานมาทำบุญสงกรานต์ ทำบุญปีใหม่ เพิ่นเป็นเชฟทั้งผัวทั้งเมียนั่นแหละ ลูกเต้าเหล่าหลานก็เฮ็ดการเฮ็ดงาน มาอยู่พี้เบิด มาอยู่พี้ มาอยู่ทั้งประเทศไอร์แลนด์พี้เบิด บ่แม่นลาวสิอยู่ได้ 20 ปีแล้วบ่ มาอยู่ก่อนอาตมาอยู่เด้ อยู่ก่อนอาตมาอยู่ คนเหล่านี้หมายถึงว่าทำงานอยู่นี่โดน ถ้าเลย 20 ปีขึ้นไปนี่ เขาเจ้าก็สิให้เงินเพนชั่น เงินผู้เฒ่า เอิ้นว่าเงินบำนาญเนาะ ได้ทำงานได้ 20 ปีขึ้นไป มากกว่า 20 ปี 21 ปี 22 ปีจังซี้ กลับไปอยู่บ้านอยู่ซองก็ได้ ไปกินเงินเดือนอยู่บ้านอยู่ซองพุ้น เขาเจ้าส่งให้ถึงบ้านถึงซองพุ้น บ่ต้องมาเฮ็ดงาน แต่ว่าต้องเกษียณก่อนเด้ เกษียณจักปีล่ะ พู้นแหล้ว 65 ปี 66 ปี อายุเกษียณก็เพิ่มขึ้น เพิ่มขึ้นซุปี ซุปี แต่ก่อนว่า 60 แต่ก่อนว่า 63 บัดนี้ขึ้น 65 บัดนี้ขึ้น 66 67 คนมันอายุยืนขึ้นเด้ญาติโยม เพราะว่าโภชนาการอาหารนี่ ตอนนี้มันทันสมัย ก็คือแต่ก่อนนี่ แต่ก่อนนี่ฟังตามประวัติศาสตร์ อย่างเช่น พระมหากษัตริย์ของไทยเฮาแต่ก่อนนี่ อายุบ่เกิน 50 ปี ตาย คนไทยสมัยก่อนก็คือกันนั่นน่ะ น้อยนักน้อยหนาสิอายุยืน ซุมื้อนี้ก็ถือว่า โภชนาการอาหารมันเจริญเนาะ คนเฮาก็ฉลาดขึ้น เพราะว่าการศึกษามันเฮ็ดให้เฮาได้เรียนรู้การรักษาสุขภาพแบบใด ย้านตาย เพิ่นว่า อาตมาไปฝรั่งเศส หลวงพ่อพระครูชัชวาลเพิ่นว่า เนี่ย มหา ว่าซั่น ซุมหมู่นี้มาออกกำลังกาย มาเล่นไท้เก๊ก มาย่างมาแล่นหมู่นี้ ย้านตายเบิดนั่นแหละ ว่าซั่น แต่เฮาก็ย้านตายเว้ย เพิ่นว่า เพิ่นพาไปย่างออกกำลังกายอยู่ประเทศฝรั่งเศส แต่เข้าไปเพิ่นว่า ไปแท้ โอ้ คนเฮามันย้านตายตั๊วนี่ คอยระมัดระวังเรื่องกิน คอยระมัดระวังเรื่องอยู่ คอยระมัดระวังการออกกำลังกาย คอยระมัดระวังรักษาสุขภาพ ไปแท้ย้านตาย ย้านตาย แต่บ่ยังจักคน ส่งทำท่าย้านตายคือๆ เด้ บ่มีไผว่าสิเตรียมตัวก่อนตาย มีแต่ย้านตายเบิด อันนี้ก็เว้าถึงสภาพดินฟ้าอากาศ ว่าเสียงเพิ่นเตือนมา อาจจะออกบ่ครบชั่วโมงเด้อ เตือนญาติโยมไว้ซะก่อน แจ้งญาติโยมไว้ซะก่อน บางเทื่ออาจจะบ่ครบชั่วโมง ถ้าฟ้าฝนมันตกลงมาทั้งประเทศไทยเฮาก็ต้องรักษาเครื่องเด้บัดนี้ บ่แม่นรักษาสุขภาพเด้ เครื่องมันก็มีสุขภาพคือกันเนาะ ก็ต้องรักษาเครื่อง ถ้ามันฟ้าฝนตกลงมา หรือว่าฟ้าฮ้อง เฮ็ดให้อุบัติเหตุ ก็สิ โอ้ย ถ้ามันเกิดความเสียหายขึ้นมาก็หลายหมื่นบาทอยู่นั่นแหละ ที่สำคัญก็คือบ่ได้รับฟังการออกอากาศนี่ติละเนาะ ก็สิคิดฮอดคิดถึงญาติโยมผู้ที่ติดตามรับฟังทางสถานีวิทยุ สัปดาห์ที่แล้วนี่ก็ได้เว้านิทานนี่ เว้าไปหน่อยหนึ่งหั่นล่ะ มีโยมเพิ่นอยู่ทาง เพิ่นฟังทางอันเฟซบุ๊กเนาะ เพิ่นว่าเว้าต่อ เว้าต่อ เลยเว้าต่อจนจบ ผู้ฟังรายการวิทยุเลยบ่ได้ฟังนำเที่ยวก่อนนี่เนาะ อ้าว นี่ก็แจ้งไว้ซะก่อนเด้อ เอา ต่อมาขออนุโมทนามายังญาติโยมผู้ที่ติดตามรับฟังรายการธรรมะเพื่อชีวิต ทางสถานีวิทยุ ว่าสิเป็นแม่แก้ว แม่เกาะ แม่พูน แม่หง แม่บน แม่สุพรรณี แม่วี แม่แอด บ้านโนนใจดี แม่หัน แม่ใหญ่คำ เบ้าหล่อ พ่อเยื้อน แม่บุญเยี่ยม แม่มณีวรรณ ผลิต พ่ออุดม แม่อุทัย แม่สนิท สุริยศรี แม่สนิท บ้านวังแคน โยมอยู่หมู่บ้านอมรรัตน์ โยมสาร แม่ยายไข่จันทร์ขาว ปีใหม่สงกรานต์ละเด้อ แม่ยายไข่จันทร์ขาว ลูกหลานกลับไปบ้านไปซอง ไปรดน้ำดำหัวขอพรจากผู้เฒ่าบ่น้อ แม่ยายสอนบ้านโคกกอง แม่บุญมาประกอบศรีบ้านคำสองบ่อ แม่จำปี แม่อารี แม่นิยม วรโพ แม่จอย โนนจาน แม่สอนแสนเมือง แม่กุลแสนสวัสดิ์ แม่รำไพ แม่สุปราณี ปทุมราชวงศา แม่จันทีบ้านบุง แม่เลิศย่างเหนือ แม่เล็กอ่างใหญ่ โยมอหอริกา ป้าอาทิตย์บ้านกอหนองปริง แม่อาจัน แม่ยายตาล แม่อาม่า พ่อไส้ พ่อไส้บ้านเสือก พ่อจอยอยู่ข้างโรงพยาบาล โยมทุยบ้านดูใน แม่พันธุ์บ้านย่างเหนือ แม่ทิพย์พญาธรรม แม่แต๋อุทา พ่อคำกอง พ่อคำผาย พ่อคำผายยังอยู่อยู่บ่น้อ พ่อคำผายเนาะ ทางหัวตะพาน แม่ยาย แม่บาหยันบ้านคำมาดู พ่อสมศักดิ์ แม่บังอร ลักคำ เครื่องใน ยังอยู่อยู่บ่แม่ คือเงียบ คือหาย คือหายไปโดนแท้ บ่ได้ยินเสียงโดนเติบเลยนี่ แม่อาจิต พ่ออาสัง บ้านโนนเจดีย์ แม่ตุน โพธิ์ศิลา แม่อุด โนนเจดีย์ แม่นิพา แม่นิพาในหมู่ 6 แม่เพียวลีลา แม่แก้วสินนำ แม่แปร แม่หวาน เพราะฉะนั้นจิตใส แม่หนูวรรณการ แม่ใจบ้านคำมาดุ ญาติโยมชาวบ้านบ่บุ บ้านโปโล อาตมาเคยมาอยู่จำพรรษา ตั้งแต่คราวพ่อท่านสู้กับหลวงปู่หล้า สมัยก่อนพุ้นเนาะ พุ้นปี 2531 32 33 ต่อมาญาติโยมทางบ้านโคกกอง พ่อทองดำ นายอนันต์ แสนโท พ่อบุญเลิศ แม่บุญโฮม แม่จำปี บรรดาศักดิ์ แม่วันนี้ แม่บุญ แม่เพิ่ม บุญหาร แม่แสวง นามสุดโท แม่เสงี่ยมมี แม่ไร่ แม่กันหา ผาลีบุตร แม่พุทธา แม่พิมพ์ แม่ทิพวรรณ บ้านจอก แม่เดือน พูนชาติ แม่พิชญาธรรม โนนเจดีย์ แม่หวี บรรณโพ พ่อโฉม แม่โฉม พ่อโฉมเขาว่า พ่อเติงสนอกเนาะ พ่อซาลี่ แม่ค่อม แม่วิไล มีธรรม แม่มัจฉา แม่เทวา แม่หนู พ่อพัว เทพมงคลเหนือ แม่ใจ แม่ใจ โนนเจดีย์ หรือว่าแม่ใจหงส์คำ หรือว่าแม่ใจสานกะต่าก็ได้ แล้วก็ต่อมาแม่จันทร์ศรี บ้านอ่างใหญ่ แล้วก็แม่ยายเหล็ก บ้านยาง ตลอดถึงญาติโยมสู่ผู้สู่คนเด้อ ที่ติดตามรับฟังรายการธรรมะเพื่อชีวิต นี่ก็เพิ่งเข้ามาในรายการเหมือนกัน แม่จันเพ็ญ คำโพธา พุ้นอยู่ทางอัน แม่เหียะ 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 ตำบลแม่เหียะ อำเภอเมือง จังหวัดเชียงใหม่ ส่งรูปมาให้เบิ่ง วันสงกรานต์ วันครอบครัว อยู่ครบ อยู่พร้อมเพรียงเฮียงหน้ากัน เห็นญาติโยมยิ้มแย้มแจ่มใส มีความสุขเนาะ ก็ขออนุโมทนานำเด้อ วันสงกรานต์วันที่ 13 อาตมาก็ไปพิธีเปิดวัด เปิดวัดใหม่ของชาวพม่า ชาวพม่า คนพม่าที่อยู่อาศัยในประเทศไอร์แลนด์ประมาณ 250 คน เป็นอย่างหลายเด้ อย่างน้อยอาจจะบ่ถึง 200 คน เขาเจ้าก็พร้อมเพรียงเฮียงหน้ากันเด้ มาเบิด ทั่วไอร์แลนด์ พุ้นละ ห่างจากวัดเฮานี่ไปวัดเขาเจ้าประมาณชั่วโมง 5 นาที ชั่วโมง 10 นาที นั่งรถไป มื้อนั้นก็มีลูกศิษย์พาไป ไปฮอดประมาณสัก 9 โมง 9 โมงครึ่ง 9 โมงกว่าๆ พุ้นน่ะ เพราะว่ามันบ่ไกลเนาะ ออกจากวัดประมาณ 8 โมงกว่า ก็มีคนไทยไปร่วมนำ มีคนไทย มีคนพม่า แล้วก็มีหลากหลายศาสนาตั๊ว ศาสนาคริสต์ก็มาร่วมนำ เพราะว่าเขาเจ้าได้บอกได้กล่าวได้เล่า บ้านเฮาเอิ้นว่าเล่ากัน ศาสนาอิสลามก็มาแสดงความยินดี หลากหลายศาสนา ผู้นำชุมชนหมู่นั่นล่ะ แต่วัดเฮาบ่ทันได้มีพิธีเปิดแบบนั้นเด้ วัดพุทธมหาธาตุ มีแต่พิธีทางสงฆ์ นิมนต์พระสงฆ์มาสมัยนั้นห้ารูป หกรูปกับเจ้าของ ทำพิธีขึ้นวัดใหม่ ย้ายเข้าวันที่ 25 เดือน 10 เดือนตุลาคม 2018 2018 19 20 21 22 23 24 25 7 ปี ล่วงเข้าปีที่ 8 ปีนี้ โอ้ โดนเติบตั๊วนี้ มื้อนั้นก็มีคนไทยเพิ่นไปร่วมนำ เป็นไปซื้อที่ซื้อบ้านนั่นล่ะ เป็นซื้อที่ซื้อบ้าน มีที่เป็นที่เป็นบ้าน หลังน้อยๆ ประมาณสามห้องชั้นเดียว แต่ว่ามีที่อยู่หลังบ้านกว้างพอสมควร เกือบๆ จะท่อกับอยู่ที่วัดนี่ล่ะ วัดเพิ่นก็ได้เนาะ เพิ่นก็อยู่รูปเดียว มีพระรูปเดียวเป็นชาวพม่า จำได้ว่าเคยพ้อเพิ่นสมัยก่อนนี่ โอ้ เกือบ 20 ปีที่ผ่านมาญาติโยม ไปพ้ออยู่ไสล่ะ ไปพ้ออยู่ประเทศอินเดีย ตอนนั้นอาตมาภาพก็ไปเที่ยวอินเดีย ปี 2549 49 นะ ปีนี้มัน 68 มัน 19 ปีนะเนาะ 19 ปี จำได้ พอมาเว้ามานั่งมาคุยกัน เพิ่นก็ว่า โอ้ ว่าซั่นมันหลายปีแล้ว จำบ่ได้ อาตมาก็จำบ่ได้คือกัน เพราะว่าต่างคนต่างมีอายุเบิดแล้ว ตอนนี้ 50 กว่าเบิดแล้ว ก็ถือว่าเป็นสมาชิกชาวพุทธในประเทศไอร์แลนด์ อาตมาในฐานะเป็นรุ่นพี่ รุ่นพี่ หมายถึงว่ามาอยู่ก่อนเพิ่น ก็แสดงความยินดี อนุโมทนากับเพิ่น ต่อไปวัดไทยกับวัดพม่านะ แต่ที่จริงที่เฮาก็เป็นพี่เป็นน้องกันอยู่แล้ว ก็ที่ยิ่งสร้างความสัมพันธ์อันดีต่อกันยิ่งขึ้นไปอีก เฮาก็พุทธ เพิ่นก็พุทธ มีกิจกรรม มีการมีงาน ก็สินิมนต์กันไปกันมา อย่างเช่นเพิ่นนิมนต์เฮาไปแม่นบ่ล่ะ เฮาก็ไปมาแล้ว บาดนี้เฮาก็สินิมนต์เพิ่นกลับมาเด้บาด วันที่ 24 นี่ก็นิมนต์เพิ่นกลับมา แล้วก็ในขณะเดียวกันก็นิมนต์พระมาจากอังกฤษนำ จักเพิ่นสิมาหรือบ่มาดอก ทางอังกฤษก็ได้ แล้วแต่เพิ่น บอกวันสถานที่ไปแล้ว วันที่ 14 ต่อจากหั้นมาวันที่ 14 ก็เป็นการเฉลิมฉลองปีใหม่คือกัน ของชาวอารากัน ชาวอารากันก็คือเป็นชุมชน เป็นหยังล่ะ ไมนอริตี้ เป็นชนกลุ่มน้อย กลุ่มหนึ่งที่อยู่รัฐยะไข่ เขาเจ้ามาหนีภัยสงคราม มาอยู่พี้ ผู้ลางคนก็อยู่ได้ 2 ปี 3 ปี 4 ปีมาแล้วนะ เป็นคนพม่านั่นแหละ แต่ว่าเขาเจ้าสามารถเว้าภาษาบังคลาเทศได้ เขาเจ้าก็นิมนต์อาตมาภาพไป อาจารย์เนอะ นิมนต์มาฉลอง มาเป็นมงคลฉลองปีใหม่ให้แหน่เด้อ ว่าซั่น คุยไปคุยมา เขาเจ้าเคยบวชอยู่มหาจุฬาเบิด สิกขาลาเพศแล้วก็มาอยู่ทางประเทศไอร์แลนด์ มาทำการทำงาน ก็ความหมายหนึ่งก็คือว่าสามารถเข้ากันได้ดี สิคนละกลุ่มกับวัดพม่าที่เว้าถึงนั่นเด้ วัดพม่าเว้าถึงก็อีกกลุ่มหนึ่ง ชาวอารากัน ชาวรัฐยะไข่อีกรัฐหนึ่งกลุ่มหนึ่งเนี่ย เขาเจ้าถือวีซ่าไซลัม ถือวีซ่าพวกหนีภัยเข้ามา คนเหล่านี้ก็มาลงหลักปักฐานบ่หลายคนหรอก ประมาณ 30-40 คน น้อยๆ กลุ่มน้อยๆ แต่เขาเจ้าก็มีความสมัครสมานสามัคคี อยากน่าเฉลิมฉลองปีใหม่คือกัน เฉลิมฉลองปีใหม่ เพราะว่าเซาท์อีสต์เอเชีย เอเชียอาคเนย์ เอเชียใต้นี่นะ เอเชียใต้ก็เป็นแถบถิ่น ประเทศที่ประกอบไปด้วยประเทศพม่า ประเทศไทย ประเทศลาว ประเทศกัมพูชา ประเทศแถบเอเชียใต้นี่มีประเพณีสงกรานต์ สงกรานต์เป็นอันเดียวกันนี่ละ ฉะนั้นแล้วเวลาเฉลิมฉลองปีใหม่หรือว่าเฉลิมฉลองสงกรานต์ จึงเฮ็ดคล้ายๆ กัน เฮ็ดคือกัน ก็มีวิบูลย์ มิสเตอร์วิบูลย์ พุ้นตอนนี้นอนรักษาตัวอยู่ที่โรงพยาบาลดับลิน ว่าสิมาหาหว่างอันอาทิตย์ที่แล้ว ส่งแต่สื่อมา ส่งแต่ข้อความมา บอกเจ้าตัวว่า ผมอยู่โรงพยาบาลครับ ว่าซั่น ผ่าตัดหลายสิ่งหลายอย่างอยู่ ว่าซั่น โอ้ย รอดบ่น้อ คิดในใจว่า หายดีแล้วติลงมา เพิ่นว่า เพราะว่าคอกอยู่ทางใต้เด้ วิบูลย์นี่แหละเป็นผู้ติด ว่าสิอันติดต่อหาหน่วยงานหนึ่งทางเมืองไทย เอากฐิน เอาผ้าป่ามาทอด มาสนับสนุนส่งเสริมในการสร้าง ในการบูรณะปฏิสังขรณ์เนาะ ขณะนี้ญาติโยมกำลังให้เกียรติติดตามรับฟังรายการธรรมะเพื่อชีวิต อาตมาภาพพระมหารำไพ แก่นกูล ประธานสงฆ์วัดพุทธมหาธาตุ มิชชันทาวน์ คอกไอแลนด์ ต่อไปเข้าสู่ช่วงที่สองบาดนี้ เป็นช่วงนิทานธรรม มื้อนี้สินำเสนอเรื่องเจ้าชายผู้สู้ยักษ์ โอ้ย อยู่ไสน้อบาดน้อ เจ้าชายผู้สู้ยักษ์ เจ้าชายผู้สู้ยักษ์นี่ เรื่องราวเกิดขึ้นอยู่ที่เมืองพาราณสี พระเจ้าพรหมทัต และก็พระมเหสี มีพระราชโอรสผู้รูปงามรูปหนึ่ง องค์หนึ่ง เวลาเพิ่นเกิดขึ้นมา พวกพราหมณ์โหราจารย์ก็สิมาทำนายลักษณะ ทำนายลักษณะ พอทำนายลักษณะแล้วก็จะตั้งชื่อตามที่พวกโหราจารย์นั่นละ นะ ได้ขีดเขียนหนังสือแล้วก็สมควรตั้งชื่อนี้ เจ้าชายผู้นี้เพิ่นก็ พวกโหราจารย์มาทำนายทายทัก มีลักษณะถูกต้องห้าประการ เพิ่นว่า เวลาเพิ่นเติบใหญ่ขึ้นมาแล้ว ที่สามารถใช้อาวุธได้ห้าชนิด ว่าซั่นเพิ่นว่า ฉะนั้นแล้ว ชื่อเพิ่นสมควรที่ตั้งชื่อว่า ปัญจวชิราวุธ เพิ่นว่า ปัญจวชิราวุธ มีอาวุธที่แข็งแกร่ง เพิ่นว่า ห้าประการ ก็นำความนี้ไปกราบทูลแก่พระเจ้าพรหมทัต พระเจ้าพรหมทัตก็ดีใจบักอย่างใหญ่ ว่าลูกเจ้าของเวลาเติบใหญ่ขึ้นมาก็จะได้เป็นผู้แทนเป็นหน้าที่ หรือว่าเป็นกษัตริย์แทนพ่อ พออายุใหญ่กล้าหน้าบานมา 16 ปี พระเจ้าพรหมทัตก็เลยเอิ้นลูกชายมา บักหล้า ว่าซั่น เดี๋ยวพ่อสิส่งเจ้าไปเรียนหนังสือเด้อ ว่าซั่น ตามประเพณีของคนอินเดียสมัยก่อนนี่เนาะ การศึกษานี่เป็นสิ่งสำคัญ ลูกเต้าเหล่าหลานเฮาก็ฟังไว้เด้อ การศึกษาเป็นสิ่งสำคัญ สำคัญจั่งใด สำคัญหลายอย่างตั๊ว คนตั๋วก็บ่ได้ ถ้าเฮามีการศึกษา การศึกษานี่มันสิมีศึกษาในระบบกับนอกระบบ ขึ้นอยู่กับว่าเฮาสิชอบ หรือว่ามักเรียนในระบบ หรือว่านอกระบบ อันนี้ก็พิจารณาผู้เป็นพ่อเป็นแม่ บ่แม่นจะสิไปบังคับให้เรียนแต่เข้าโรงเรียน เข้าโรงเรียนอยู่หั่น ซุมบ่เข้าโรงเรียนก็ประสบความสำเร็จในชีวิตก็บ่อึดบ่อยาก ซุมเข้าโรงเรียนตั้งแต่ ม.1 ฮอด ม.6 จบออกมาแล้ว ไปติดม้าติดกาวอยู่พุ้นน่ะก็มี ฉะนั้นแล้วการศึกษาตัวนี้ ในระบบก็ตาม นอกระบบก็ตาม บ่ได้เป็นตัวชี้วัดว่าจะเป็นคนดีให้ได้ แต่ว่าการศึกษานี่มีความสำคัญ ก็คือการเรียนรู้ทุกอย่างนั่นแหละ เรียนรู้ ต้องเบิ่งออก ต้องเบิ่งให้ออกว่าเจ้าของมักหยัง ชอบหยังในการศึกษา อย่างเช่นทางประเทศไอร์แลนด์นี่ ญาติโยม เขาเจ้าส่งเสริมการศึกษา แต่ในขณะเดียวกันเขาเจ้าก็ส่งเสริมอาชีพ ฮอด ม.5 นี่ ฮอด ม.5 เขาเจ้าให้นักเรียนเขาเจ้าไปปฏิบัติงานน่ะเด้ เขาเอิ้นว่าฝึกงาน ไปฝึกงานปีหนึ่งซะก่อน จั่งกลับมาเรียน ม.6 ต่อ นี่ เขาเจ้าสิฉายแวว ผู้ใดมักอีหยัง เพราะว่ามันเป็นช่วงหัวเลี้ยวหัวต่อเด้นี่ 17 16 17 ปี 18 ปี นักเรียนบางคนเขาเจ้าก็เรียน กลับมาเรียนใน ม.6 ก็มาเอาใบหยังเกาะ ใบ รบ ออกซื่อๆ เขาเจ้าก็ไปทำงานต่อ ทำงานต่อ ฉะนั้นแหละจึงเห็นเด็กน้อย หรือว่าคนหนุ่มจากต่างประเทศไปเที่ยวเมืองไทยนั่นน่ะ เขาเจ้ามีเงินเก็บตั้งแต่เขาเจ้ามีเรียนอยู่ ม.4 ม.5 พี้เด้ ม.4 ม.5 ไปฝึกงานเขาเจ้าก็ได้เงินเด้ ญาติโยม ไปฝึกงาน ไปเฮ็ดพาร์ทไทม์ หมายความว่าไปทำงานบ่เต็มเวลานั่นนะ สัปดาห์หนึ่งอาจจะเฮ็ดอยู่ประมาณสัก 4 ชั่วโมงบ่ 15 ชั่วโมงบ่ สัปดาห์หนึ่ง เขาเจ้าบ่ได้เฮ็ดเต็ม ถ้าเฮ็ดเต็มเขาเอิ้นว่าฟูลไทม์ ว่าเป็นพู้นแหล้ว 40 ชั่วโมง 35 ชั่วโมง 45 ชั่วโมงพู้นแหละ นี่เขาเจ้าเฮ็ดพอฝึกงานซื่อๆ เขาเจ้าเก็บเงิน เด็กน้อยทั้งนี้ส่วนมากเขาเจ้าสิบ่ขอเงินพ่อเงินแม่เด้ เพราะว่าแต่ละเดือนแต่ละปีนี่ รัฐบาลเขาเจ้าก็มีสวัสดิการให้เด็กน้อยเรียนหนังสือตั้งแต่พู้นแหล้ว อนุบาลจนฮอด ม.6 พู้นน่ะ บ้านเฮานี่เป็นลูกข้าราชการ จั่งได้รับสวัสดิการฮอด 18 ปี จบ ม.6 จั่งซี้เขาเจ้าได้รับฮอด 18 ปี บ่ต้องเป็นลูกข้าราชการ ฉะนั้นแล้วจึงมีความแตกต่างกัน อันนี้ฟังไว้เป็นตัวอย่างเด้อ ฟังไว้เป็นตัวอย่างสำหรับลูกหลานบ้านเฮา ถ้ามันไปบ่ไหว เรียนหนังสือก็อย่าไปบังคับมัน ให้มันเฮ็ดสายอาชีพบัด เบิ่งสังเกตเบิ่งสายอาชีพอันใด จะไปให้บังคับอันใดอันหนึ่งก็บ่ได้ นี่ มันมักอันใดให้มันไป นิมนต์ทางเฟซต่อเลยนะครับ เดี๋ยวผมขออนุญาตปิด โอเค โอเค พอดีเสียงเพิ่นบอกเข้ามาเมื่อสักครู่บอกว่า นิมนต์ทางเฟซต่อได้ว่าซั่น เฮ้ย ดีแท้ว่า เดี๋ยวสิแอดเข้าไปทางเฟซเบิ่งกันนะ เด้อ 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 จั่งใดก็เป็นโอกาสแล้ว เป็นโอกาสแล้ว แอดเข้าไปทางเฟซเบิ่งก่อน แอดเข้าไปในทางเฟซ เอ้า ไสล่ะ นี่ แอดเข้าไปทางเฟซเนาะ เอาละ คราวนี้เข้าไปทางเฟซ ให้ได้ฟังทั่วถึงกันบัดนี้ เอา ตอนนี้ก็มีโยมทวิน โยมทวินก็เข้ามา โยมทวินทำงานอยู่ทางประเทศไอร์แลนด์นี่ละ เห็นว่าสิ หว่างอาทิตย์ก่อนโทรศัพท์มาลาอาตมาภาพ อาจารย์ หนูจะได้กลับเมืองไทยนะ ว่าซั่น เอา เพิ่นว่าสุขภาพบ่ค่อยดี สุขภาพบ่ค่อยดี กลับไปทำงาน โอ้ กลับไปอยู่บ้านอยู่ซอง ให้ลูกให้หลานเลี้ยง ว่าเพิ่นว่า เอา ดีคือกันเด้อ ขออนุโมทนา เอา เว้ามาฮอดหม่องใดล่ะ เว้ามาฮอดหม่องที่ว่าพระเจ้าพรหมทัตได้ส่งลูกชายไปเรียนหนังสือ ลูกชายก็ถามว่า เอ้า เสด็จพ่อสิส่งลูกไปเรียนอยู่เมืองใดน้อ ว่าซั่น เพิ่นว่า พ่อก็เลยบอกว่า นี่ละ ขึ้นไปทางนี้ละ ทางตะวันตกเฉียงเหนือนี่ละ ว่าซั่น ตะวันตกเฉียงเหนือก็ทิศพายัพนั่นล่ะ ญาติโยม สิเป็นเมืองเมืองหนึ่ง เอิ้นว่าเมืองตักกศิลา อยู่ในแคว้นคันธาระ เป็นเมืองที่สามารถให้ความรู้ผู้ใดก็ตาม ถ้าหากว่าเกิดอยู่ไสในอินเดียนี่ ต้องไปศึกษา ต้องไปเล่าเรียนอยู่เมืองตักกศิลาแห่งนี้ อ้าว ได้เวลาก็ออกเดินทาง ออกเดินทาง ด้วยที่เจ้าชายเพิ่นเป็นคนฉลาดหลักแหลม เพิ่นไปอยู่กับอาจารย์ พ่อเพิ่นก็มอบเงินให้ 1,000 กหาปณะ มีครูบาอาจารย์นักปราชญ์เพิ่นเทียบไว้ว่า 1,000 กหาปณะเท่ากับน้ำหนักทองคำหนัก 4 บาท ว่าซั่นเพิ่นว่า ปะโถ 1,000 กหาปณะ บาทเท่าใด บาทละ 40,000 บ่ 4 4 16 160,000 บ่ ซุมื้อนี้บาทละ 40,000 หรือเท่าใดบ่จักเด้อ แต่ว่า 1,000 กหาปณะเท่ากับ 160,000 บาท เงินไทย อ้าว พอไปถึง เจ้าชายก็ อาจารย์ทิสาปาโมกข์ก็ทำการสอนสั่ง ด้วยเหตุที่ว่าเจ้าชายเพิ่นเป็นคนฉลาดหลักแหลม เรียนบ่กี่ปีเพิ่นก็สำเร็จ สำเร็จศิลปศาสตร์ ก็สิลาอาจารย์กลับมาเด้บัด ก็สิลาอาจารย์กลับมา ก็พอถึงมื้อเรียนจบแล้ว ตามปกติทั้งโลกเขาก็สิมอบประกาศนียบัตรแม่นบ่ล่ะ ว่าได้จบแล้ว ใบรับรองออกมา บัดนี้ทั้งประเทศอินเดียสมัยโบราณ เขาเจ้าก็สิมอบ อาจารย์เป็นผู้มอบอาวุธ อาวุธห้าชนิด นี่ตรงกับคำทำนายที่โหราจารย์โหราศาสตร์เพิ่นทำนายเจ้าชายไว้เนาะ ว่าปัญจวชิราวุธนั่น ผู้ที่สามารถใช้อาวุธห้าชนิด หนึ่ง ก็มีดาบ มีหอก มีดาบ มีหอก มีกระบอง โอ้ย มันหยังอีกเนาะ มีธนู มีธนู มีดาบ มีหอก มีกระบอง แล้วก็มีวชิระ วชิราวุธ วชิราวุธ มีธนู มอบธนู หนึ่ง ธนู สอง ดาบ สาม หอก สี่ ไม้กระบอง ห้า วชิระ วชิระแปลว่าเพชร แปลว่าเพชร มีความแข็งแกร่ง มอบให้ เจ้าชายก็เลยกราบลาท่านอาจารย์ทิสาปาโมกข์ กลับมาพี้แล้ว กลับมาเมืองตะกัศิลา การเดินทางสมัยก่อนมันต้องผ่านดงผ่านป่าเด้ ผ่านดงผ่านป่า ป่าใหญ่ แล้วก็ต้องมีการผจญภัยกันนำ ฉันใดคือกัน เจ้าชายก็ลาอาจารย์ออกจากสำนักทิสาปาโมกข์ สำนักเรียนนั่นละ ก็เดินทางมุ่งหน้าไปสู่เมืองพาราณสี ไปผู้เดียวเด้ ตอนไปก็ไปผู้เดียว ขากลับก็กลับผู้เดียวบัด ทีนี้ก็เดินทางมา เดินทางมา มาฮอดหมู่บ้านแห่งหนึ่ง หมู่บ้านแห่งนั้นก็มีผู้คนเขาตั้งชุมชน ไทบ้านก็เห็นเจ้าชายย่างมา แต่บ่ฮู้จักว่าเป็นเจ้าชายเด้ ก็เป็นคนสามัญธรรมดานี่ละ บ้านอยู่ปากทางหม่องนั้น มันสิเป็นทางเข้าป่าใหญ่ เข้าป่าใหญ่ เข้าป่าพงไพร ต้องเข้าไปสิพ้อหยังแหน่ก็บ่ฮู้จัก แต่ว่าไทบ้านเห็นเจ้าชายย่างมาก็กินน้ำกินท่า แว่วับเข้าไปในหั่น แว่วับเข้าไปในทางเส้นนั้น ไทบ้านก็แล่นกุยตุยกุยตุยมา มาหา เอิ้นสั่ง เอิ้นฮ้องใส่ บ่แม่นเอิ้นสั่ง ฮ้องใส่ ว่าอย่าฟ้าวไป อย่าฟ้าวไป เจ้าหนุ่มน้อย ว่าซั่น อย่าฟ้าวไป ถ่าซะก่อน ถ่าซะก่อน ว่าซั่น พอไทบ้านแล่นมาฮอดแล้วก็ว่า เจ้าสิไปไส ว่าซั่น ถาม สิไปเมืองพาราณสี เจ้าคือบ่ใช้เส้นทางอื่นไป ว่าซั่น มันจั่งสิปลอดภัย ว่าซั่น มันจั่งสิปลอดภัย ไปทางเส้นอื่น ทางเส้นนี้บ่ขอแนะนำเด้อ ว่าซั่น มันเป็นหยังล่ะ ไว้ เจ้าสิไปจั่งใด ว่าซั่น ทางเส้นนี้ ในหั่นในป่าใหญ่น่ะ มียักษ์ตัวหนึ่ง ว่าซั่น มันจับกินผู้คน ผู้คนฮ้องขอชีวิต มันก็บ่ไว้ชีวิตจักคน ตายเบิด ไผก็ไปนี่ ว่าซั่น พอเจ้าชายได้ฟังแล้ว เจ้าชายก็มีความเชื่อมั่นในเจ้าของเด้ ได้ฟังแล้วมีความเชื่อมั่นในเจ้าของ ก็บ่ได้เว้าอีหยัง ไทบ้านคล้ายๆว่ามาเตือน แต่เจ้าชายก็บ่เลือกเส้นทางอื่น เลือกเส้นทางที่เข้าไปนี่ละ เลือกเส้นทางเส้นนี้ละ ที่เข้าไปนี่ละ ก็ดันด้นมุ่งหน้าเข้าไปแล้วบาดนี้ โอ้ ไปกัด ห้วย เขาเจ้าว่ามียักษ์เนาะ ยักษ์ก็แสดงตนมาเลยแล้วล่ะบาดนี้ แสดงตนออกมาเลยยักษ์ ยักษ์ตัวนี้มีชื่อว่าสิเลดโลม สิเลดโลม จำแลงแปลงโตเป็นบักใหญ่ สูงส่ำต้นตาลนี่แหละญาติโยม ผมหยิก หน้าขาว ตีนดำ มีแข้ว มีเขี้ยว โว้ย เป็นตาย้าน พุงก็ได้ไล่ซะแล้วว่าซั่น เอิ้นถาม เอิ้นใส่บาด เจ้าสิไปไส ไอ้หนุ่มน้อย ว่าซั่นเพิ่นว่า ไอ้หนุ่มน้อย เจ้าชายองค์นี้ก็บอกว่า ข้าพเจ้าสิไปเมืองพาราณสี ว่าซั่น โอ้ย ยักษ์ก็เลยหัวขวนเนาะ ยักษ์หัวขวนว่าซั่นเพิ่นว่า เจ้าสิไปฮอดบ่ล่ะ เมืองพาราณสี ว่าซั่น มันสิคาหยัง ว่าซั่น เจ้าชายว่า มันสิคาหยังก็คือ ข้อยสิกินเจ้าก่อนนี่แหละ ว่าซั่น ไม่กินแม้แต่เจ้ากล้า เพิ่นว่า ท้ากันไปท้ากันมานะ บาดนี้ยักษ์ก็ย่างด้อมด้อมเข้ามาเด้ เจ้าชายก็บอกเอิ้นสั่งเลย หยุด อย่าย่างเข้ามา ว่าซั่น ถ้าย่างเข้ามานี่ ข้อยสิยกธนูยิงเจ้า เอาธนูอาบยาพิษนี่ยิงเจ้าเด้ ว่าซั่น แต่ลืมบอกไปเมื่อกี้นี่ว่ายักษ์ตัวนี้เนี่ย มันมีขนนะ สิเลดโลม สิเลดโลม สิเลดแปลว่า สิเนษโลม โลมแปลว่าโลมะนั่นล่ะ ขนนั่นล่ะ ขนที่เป็นคล้ายๆ ยางเหนียว ญาติโยม เป็นคล้ายๆ ยางเหนียว สำหรับป้องกันอันตรายบ่ให้ถืกโตยักษ์ บาดนี้เจ้าชายบอกว่า อย่าย่างเข้ามาเด้อ ว่า ย่างเข้ามาข้อยสิยิงเจ้าเด้อ ว่าซั่น เจ้าชายเลยยกธนูขึ้น นี่ธนูอาบยาพิษ ข้อยสิยิงเจ้าให้ตายเดี๋ยวนี้ หยุดเดี๋ยวนี้ ว่าซั่น ยักษ์ก็หัวขวนต่อไปอีก ยิงโลด ถ้าเจ้ากล้ายิง ว่าซั่น เพิ่นว่า ยิงอีหลีเด้อ ว่าซั่น ยิงก็ยิงแหละเนาะ โอ้ย ยิงธนูลูกแรก ไปติดอ่อนตอนอยู่ขนยักษ์ มันบ่ถืกฮอดโตยักษ์ มันไปห้อยอยู่ขนยักษ์ เจ้าชายเห็นจั่งซั่น ห้วยก็ฟ้าวใส่ บ่แม่นใส่เกียร์หมาเด้ ฟ้าวใส่ลูกธนู ลูกธนูอยู่ในบั้งนี่มีประมาณ 50 ลูก ใส่แล้วก็ยิง ปั๊บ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  ยิงจนเบิด จนเบิด ปานนั้นก็บ่สามารถที่จะทำลาย นะ บ่สามารถที่จะระคายผิวยักษ์ได้เลย ยักษ์ก็หัวขวน เบิดละบ่ ลูกธนูเจ้า ว่าซั่น ลูกธนูก็เบิดแล้วเนาะ นั่นคืออาวุธอันที่หนึ่ง ยิงไปแล้ว บาดนี้ ยักษ์ก็ยังย่างสามขุมเข้ามาอีกเด้ เจ้าชายก็เอิ้นสั่ง เอิ้นใส่อีก หยุดเดี๋ยวนี้ บ่หยุดข้อยสิเอาดาบนี่ฟันเจ้าเด้ ว่าซั่น ก็ถอดดาบมาจากฝัก ยกทะเลอทะเลอทะเลอ ฟันเข้าไป ดาบก็ติดอ่อนตอน ติดขนยักษ์นั่นนะ เฮ็ดหยังยักษ์ก็บ่ได้ ดาบก็หลุดมือ ห้อยอยู่นำขนยักษ์น่ะ บาดนี้ยักษ์ก็ย่างเข้ามาอีกเด้ บาดนี้ ย่างสามขุมเข้ามาอีก เจ้าชายก็เอิ้นสั่ง เอิ้นใส่อีก สงสัยเฮาสิใส่อาวุธชนิดยาว ก็เลยเอาหอกออกมาบาดนี้ เพราะว่าเพิ่นมีอาวุธห้าชนิดเด้ เอาหอกออกมา หยุด ว่าซั่น บ่หยุดนี่ก็แทงเจ้าด้วยหอกเด้ ว่าซั่น ยกหอกใส่ แล่นบั้ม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  โอ้ย บ่ถืกฮอดโตยักษ์ ไปคาขนคือเก่า ไปคาขนคือเก่า หอกก็เฮ็ดบ่ได้ ตอนมาอันที่สี่บาดนี้ อาวุธอันที่สี่ก็คือไม้กระบอง หอกมันก็บ่ยาวส่ำใดเนาะ ไม้กระบองมันยาว ถือว่าเป็นอาวุธที่มีความสำคัญ ร้ายกาจกว่าทั้งสามที่เว้ามา ยกกระบองขึ้น ตี ตี ตีทีเดียวฮอนแล้ว มันติดอ่อนตอนเลย บ่ได้ตีมาสองเทื่อเด้ ติดอ่อนตอนเลยบาดนี้ เฮ็ดจั่งใดล่ะบาดนี้ แต่ปานนั้นเจ้าชายก็บ่ยอมเด้ อาวุธทั้งสี่อย่าง ติดอ่อนตอนนำโตยักษ์หมดแล้ว ยักษ์ก็บ่ระคายผิว บ่ระคาย บ่ได้หวาดกลัว เจ้าชายเองก็บ่ได้หวาดกลัวเด้ เพราะว่าเจ้าชายมีความเชื่อมั่น เชื่อมั่นเจ้าของ บ่แม่นมีความเชื่อมั่นในอาวุธเด้ มีความเชื่อมั่นเจ้าของว่าเจ้าของเฮ็ดได้ เจ้าของทำได้ เจ้าของสร้างได้ เจ้าของชนะได้จั่งซี้นะ นี่สิ่งเหล่านี้ที่มีความสำคัญเด้ ญาติโยม ถ้าเฮาไปพึ่งพาสิ่งภายนอก สิ่งภายนอกบางเทื่อ เฮาใช้มันบ่เป็น เฮาใช้มันบ่เป็น อย่างเช่น ยกตัวอย่างเนาะ อย่างเช่น คนไปทำการไถไฮ่ไถนาจั่งซี้แหล้ว ไถไฮ่ไถนา บ่เคยไถจักเทื่อ ไถไป ไถไป ไถไปสุบตอบาดนี้ ออกก็บ่ได้ เห็นบ่ ไถหักคาตออยู่หั่น นี่คือเฮาไปพึ่งพาภายนอก ถ้าเฮาพึ่งพาเจ้าของ ตรงกับพุทธภาษิตบอกว่า อัตตาหิอัตตโนนาโถ นี่แหละ ตนแลเป็นที่พึ่งของตน เรามีความเชื่อมั่นเจ้าของว่าเราสิชนะ เราสิฆ่ายักษ์ได้นะ บ่มีอาวุธแล้ว เราก็มาโลดว่าซั่น กูสิต่อย กูสิตีมึงว่าซั่น ยักษ์ก็ย่างบ่ำบ่ำเข้ามา เราก็กระโดดใส่ละญาติโยม กำปั้นสองข้างเราละวื้อใส่เอา ตีตุ๊บตุ๊บตุ๊บ สองเทื่อเท่านั้นแหละ อาตมาเว้าสามเป็นสิดอกว่า กำปั้นเราตีสองเทื่อเท่านั้นแหละ กำปั้นเราก็ติดอ่อนตอน ติดอ่อนตอน มือข้างขวาก็ติด มือข้างซ้ายก็ติด เฮ็ดจั่งใดล่ะบาดนี้ ติดแล้ว ยังเหลือตีน เนี่ย ตีนสองข้าง กระทืบ แล้วกระทืบ กระทืบใส่ยักษ์กำลังย่างมา กระทืบ กระทืบข้างขวาก็ติดอ่อนตอน กระทืบข้างซ้ายก็ติดอ่อนต้อน เบิด อวัยวะสี่อย่าง มือสอง ตีนสอง ยังเหลือหัวบาดนี่ กูบ่ยอมมึงดอกว่าซั่น กูสิเอาหัวนี่โขกมึงว่าซั่น พอเว้าส่ำนั้นแหละ แล้วก็เอาหัวโขก โขก โขก เอาหัวส้น เอาหัวส้น ปรากฏว่าหัวติดอ่อนต้อน หัวก็ติด เอาไปมาเบิดโตคนนั่นล่ะ เจ้าชายนั่นน่ะติดห้อยอ่อนต้อนอยู่เทิงอัน เทิงโตยักษ์น่ะนะ ยักษ์ก็ โอ้ย ยักษ์ก็ได้ ส้มซื่นยกย่อง ยักษ์ ส้มซื่นยกย่อง ไผล่ะส้มซื่นยกย่องว่า เจ้าชายลาวก็มีความกล้าหาญแท้ว่าซั่น ลาวกินเหล็กกินขางมาบ่ ลาวบ่ย้านกูจักเม็ดเลยว่าซั่น ยักษ์ลำพึงลำพันผู้เดียวนะ ว่าเจ้าชายคือแข็งแกร่งคือคักแท้นอใจว่าซั่น บาดนี้ยักษ์ก็บอกว่า เจ้าเฮ็ดหยังข่อยบ่ได้ดอก ว่า มื้อนี้เจ้าสิเป็นอาหารของข่อยแน่นอน เพิ่นว่า บัดไม้ตายสุดท้ายเด้ บาดญาติโยม บอกว่ายักษ์ว่าซั่น ข่อยมีอาวุธอยู่ชนิดหนึ่งว่าซั่น เพิ่นว่า ข่อยบ่ทันได้ออกมา ถ้าหากว่าเจ้ากินข่อย อาวุธชนิดนี้มีชื่อว่า วชิราวุธ วชิราวุธก็คืออาวุธก็คือเพชร ถ้าหากว่าเจ้ากินข่อยนี่ โตข่อยนี่สิกลายเป็นเพชร เพชรนี่สิมีความคม เมื่อเจ้ากินข่อยลงไปในท้อง เพชรนี่สิไปตัดตับไตไส้พุงเจ้าว่าซั่น เจ้าก็สิตาย พอเจ้าตายข่อยก็สิตายว่าซั่น ข่อยกับเจ้าตายคนละเทื่อเท่านั้นว่าซั่น ข่อยเกิดมาข่อยบ่ได้เคยตายเลยว่าซั่น ถ้าเจ้ากล้าเจ้าก็กินซะติ เพิ่นว่า โอ้ ยักษ์ พอได้ยินเจ้าชายบอกว่า ว่าตัวเจ้าของนี่เป็นเพชรนะ ยักษ์ แทนที่ยักษ์สิอาจหาญสิกล้าหาญ กลับกลายเป็นว่ายักษ์บ่กล้าสู้ ยักษ์บ่กล้าสู้ เพราะว่าคิดเบิ่งแล้วมันบ่คุ้มกัน สิมาตายย้อนคนเดียว เฮาถ้าดักกินคนที่บ่มีปัญญา คนที่บ่มีความกล้า คนที่อ่อนแอ ยังสิดีกว่า สิมาท้า สิมาสู้กับคนกล้าอยู่จั่งซี้ เพิ่นว่า เอาไปมายักษ์ยอมแพ้แหม ญาติโยม ยักษ์ยอมแพ้ ยอมแพ้ บอกว่า โอ้ เจ้าชายเอ้ย ว่าซั่น ข้าพเจ้าบ่เคยเห็นไผมีความกล้าขนาดนี้เลย ว่าซั่น มื้อนี้ข้าพเจ้าขอยอมแพ้ ขอปล่อยตัวเจ้าไปเป็นอิสระ เพิ่นว่า ว่าแล้วยักษ์ก็มาปลดเจ้าชายออกจากยางเหนียว ออกจากหนังเจ้าของนั่นละ ก็ค่อยปลด ค่อยปลด ค่อยปลดออกไป ก็วางไว้ แล้วก็อำนวยอวยพร อำนวยอวยพรให้เจ้าชายเดินทางไปเมืองพาราณสี ให้ได้ประสบความสำเร็จ ให้ไปถึงโดยสวัสดิภาพเด้อ ว่าซั่น เจ้าชายก็อวยพรคืนเด้ นอกจากจะขอบคุณแล้วก็อวยพร แล้วก็สอนสั่งนะ สอนสั่งแก่ยักษ์ ว่าต่อจากนี้ไปให้เจ้าดำรงมั่นอยู่ในศีลเด้อ ว่าซั่น อย่าสิจับ อย่าสิฆ่ากินคนเด้อ ว่าซั่น มันบาป ว่าซั่น เพิ่นว่า หลังจากนั้นยักษ์ก็ปล่อยแล้วเจ้าชายก็เดินทางกลับ เดินทางกลับเมืองพาราณสี ทางบ้านทางเมืองได้ทราบข่าวว่าเจ้าชายกำลังเดินทางมา โดยเฉพาะพระเจ้าพรหมทัต โอ้ ดีใจ ตั้งขบวนแห่ ตั้งขบวนต้อนรับ แล้วก็แห่ อาตมาไปงานฉลองวัดพม่าอยู่เมืองลีดส์นี่ เขาเจ้าก็แห่ให้กันเด้ ญาติโยม เพราะว่าอาตมาได้บริจาคพระพุทธรูป พุทธรูปสมัยพุทธทั้งรูปแบบคล้ายๆ พระทรงเครื่องของชาวพม่า เขาเจ้าก็อุ้มแห่นำหน้าเด้ อุ้มแห่นำหน้า ย่างรอบวัด ย่างรอบสถานที่หั่นละ อันแรกก็เป็นพุทธรูป ต่อมาก็สิเป็นพระสงฆ์ ต่อมาก็เป็นญาติเป็นโยม เป็นขบวนขบวนไปเนาะ รอบที่หนึ่ง รอบที่สอง เจ้าอาวาสเพิ่นก็สิประกาศให้ญาติโยมเตรียมใส่ซอง บ้านเฮาเอิ้นใส่ซอง บ้านเฮาเอิ้นบิณฑบาตซองเนาะ มันบ่มีบาตร เขาเจ้าก็ถือถุง ถือถุงหิ้วย่างนำก้น มีพระอยู่สี่รูป อาตมาย่างถัดจากหลวงพ่อรูปแรก เขาเจ้าก็ใส่ซอง ใส่ซอง ใส่ซอง บ่ได้มาถวายซองเป็นทั้งซองคือเฮาเด้ นั่นแหละ เขาเจ้าใส่ซองตอนนั้นกำลังย่างแห่อยู่นั่นล่ะ ในรอบที่สองนั่นล่ะ ก็ง่ายดีคือกันเด้เนาะ เขาเจ้าก็เอาใส่ เอาใส่ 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 สิมีผู้อันญาติโยม อาตมาบ่ได้ถือถุงเองเด้ สิมีญาติโยมย่างนำก้นอีก เป็นถุงใส่ ให้เขาเจ้าใส่ซอง ใส่ซอง เสร็จแล้ว พอครบรอบที่สองก็เข้ามาในปรำ ในพิธี เขาเจ้าก็เอาถุงนั่นล่ะ ที่เขาเจ้าใส่ซองน่ะมาถวาย ถวายเป็นองค์เป็นองค์ไป ก็ในมื้อนั้นอาตมาภาพบ่ได้รับซองมา บ่ได้รับถุงมา เป็นหยังจึงบ่รับ อาตมาภาพตั้งใจไว้แล้วว่า ตั้งใจไว้แล้วว่าสิมอบเงินส่วนนี้ เท่าใดก็ตาม ได้จักบาทก็ตาม มอบเงินส่วนนี้ซอยเหลือผู้คนที่เพิ่นตกทุกข์ได้ยาก ได้รับผลกระทบจากแผ่นดินไหวอยู่ทางพม่าพุ้นน่ะ เพิ่งมาเห็นเพิ่นโพสต์ขึ้นทางเฟซบุ๊กมื้อวานมื้อก่อนนี่ เพิ่นประกาศบอกว่า เจ้าอาวาสวัดพุทธมหาธาตุ มิตเชลสทาวน์ คอร์กไอร์แลนด์ บริจาค 600 ยูโร ว่าเพิ่นว่า โอ้ มีเงินหลายปานนี้ตั๊ว เนี่ย อาตมาภาพได้เว้าถึงเกี่ยวกับการที่เฮาได้บริจาคฝากทาน พอนึกถึงบุญที่ได้กระทำไปยามใดมันมีความสุข ส่ำพอเนาะ ว่าซั่นดอก ญาติโยมผู้ที่เขาเจ้าบริจาคฝากทาน เขาเจ้าทำบุญหม่องนั่น 100 หม่องนี่ 200 หม่องนั่น 50 หม่องนี่ 300 หม่องนี่ 1,000 เขาเจ้าทำอยู่เรื่อย เขาเจ้าก็มีความสุข อาตมาทำครั้งเดียวหั่นเด้ แต่ว่าความสุขมันเกิดขึ้น คึดบุญกุศลนั่นล่ะ มันหุ้มอยู่ในใจนะ โอ้ ส่ำพอเนาะ พวกแม่แก้ว แม่วี เพิ่นไปวัดไปวา เพิ่นไปสร้างบุญสร้างกุศล เอา เว้าถึงเรื่องแห่เนาะ พระเจ้าแห่เจ้าชายกลับมาสู่เวียงสู่วัง พระเจ้าพรหมทัตพระมเหสีก็ดีใจบักอย่างยิ่ง ต่อมาหลังจากที่พระเจ้าพรหมทัตได้สวรรคต เจ้าชายปัญจวชิราวุธนี่เนาะ เพิ่นก็ขึ้นครองราชย์ต่อมา จนไพร่ฟ้าประชาชนมีความสุข ก็ตัวเพิ่นเองก็ดำรงอยู่ในทศพิธราชธรรม จนพุ้นละ สิ้นรัชกาลของเพิ่นพุ้นละ เอา นิทานเรื่องนี้ก็จบลงโดยสมบูรณ์เนาะ ก็ได้ข้อคิดว่า คนเฮานะ คนที่กล้าหาญนะ แม้ความตายปรากฏอยู่เบื้องหน้า ก็ไม่หวาดหวั่น และในที่สุดก็สามารถเอาชนะอุปสรรคได้ เหมือนเจ้าชายปัญจาวุธไม่กลัวยักษ์ นี่ล่ะ เฮาคือกันเนาะ เมื่ออุปสรรคเกิดขึ้น ให้ถือว่านั่นคือบทเรียน เฮาต้องฟันฝ่า เฮาต้องเอาชนะอุปสรรคนั้น โดยใช้สติปัญญาเด้ บ่แม่นใช้กำลังเด้ อ้าว เวลาเบิด เบิดเวลาแล้ว สิขออำลาพาจากไปก่อนเด้อ ขอท่านผู้ฟังสุขุสุขคน จงอยู่ดีมีแฮง อยู่เย็นเป็นสุข ขอเจริญพร